আমি বাসার কাজর লাগি, বাসার কাজ খুঁজতাছি। তাইন কইন যে আমি তাইনর বাসাত ছুটা কাজ করি, তে তুমি বান্দা ঢুকি যাইবা। বলে, আমারে কাজর কথা কইয়া নিয়া দিন সালামের বাসাত। নেওয়ার পরে তাইনর ঘরো ঢুকাইয়া মানে রুম করিলাইন, দরজা লাগাইলাইন। তখন পরে আমি কইলাম, "ভাইয়া, আপনে কাজর কথা কইয়া আনলাইন, আইনা এখন দরজা লাগাইলাইন।" কয়, "না, তুমি কাজো যাইবায় গি বিকালে।" আচ্ছা, ঠিক আছে। মানে, এইসব কই মানে আমারে, মানে তাইন 22 দিন তাইনর বাসাত আটকাইয়া রাখছইন। রাখার পরে আমার আব্বারা তো আমারে আবার 22 দিন পরে তুলিয়া দিন। তাইনর মামলার তারিখ ছিল, তাইনর পরিবাররে তাইনে শ্বশুর বাড়িত পাঠাই দিছইন। পাঠাই দিয়া তারপরে মানে রেখারে দিয়া আমারে এন থাকি নেওয়া অইছে। মানে আমারে অনেক কিছু দিয়া ভয় দেখাইছইন, এমনকি আমারে মারছইনও। কইছইন, "তুমার যদি আমার কথা না হুনো, তুমার আব্বা পয়েন্টো কামো যা, তুমার আব্বারে আমরা মারমু।" রাখার পরে মানে আমার আব্বু আম্মু জিডি করবার লাগি গেছইন, আমার আব্বু আম্মুরে দেইন না জিডি করবার লাগি। কইন, "আপনার মেয়ে আমি দেখি খুঁজিয়া পাইনি।" তার প্রায় 2-3 দিন পরে তাইন আব্বুরে ফোন দিছইন, দিয়া কইন কিতা, "আপনার মেয়ে আমরা পাইছি, আপনে নেইন আইয়া।" পরে আমার আম্মুরা তো আমারে তুলিয়া দিন। দেওয়ার পরে আবার 2-3 দিন পরে তাইনর বন্ধু দিয়া আমারে রাস্তা থাকি নিছইন। নেওয়ার পরে মানে তারা এই হবিগঞ্জ পাচার করিয়া দিন আমারে। তারপরে প্রায় 2 মাস তাইনে মানে এইভাবে থাকা অই যায়গা, তারা আমারে আটকাইয়া রাখইন। তারপরে আমি এক রানা ভাইয়ার নাম্বারে ফোন দেই, দেওয়ার পরে রানা ভাইয়া গিয়া আমারে উদ্ধার করি আনছইন। আনার পরে মানে আমরার বাসাত আইছি, আওয়ার পরে মানে আমার আব্বু আম্মু লইয়া মেডিকেল গেছি, মেডিকেল করিয়া আইয়া থানাত গেছি, মামলা করছি তার নামে। জি, আমি ইটা বিচার চাই।